네, 여러분 안녕하세요. 4차원 제니입니다. 오늘은 제가 산에 왔는데 제가 오늘은 먹을 수 있는 풀, 먹을 수 없는 풀 그런 걸 그냥 다양한 산의 야초들 또 뭐 먹을 수 있는 곤충 이런 것들을 리뷰하겠습니다. 네, 산에는 맛있는 것들이 아주 많아요. 이거 아카시아, 어린 아카시아인데 이런 거 볼 때는 조심해야 돼요. 왜냐면 가시가 있거든요. 가시. 이 가시 찔리면 물집이 생길 수 있고 잘못했다가 그 병균에 바이러스에 감염돼서 손에 좀 그러니까 오랫동안 그 낫지 않는 큰 통증 일으키는 상처가 손을 감쌀 수가 있습니다. 이거는 뱀딸기라는 건데 보이세요? 뱀딸기. 아이고, 이게 셀프 카메라라서 자, 안 되겠다. 자, 여기도 뱀딸기. 여기도 뱀딸기. 네, 뱀딸기 아주 많아요. 뱀딸기는 맛은 사실 맛으로 따지면 굉장히 최악의 과일인데 진짜 최악의 과일인데 건강에는 아주 좋습니다. 성기보감에도 나을 정도로 건강에 좋은 과일이긴 한데 솔직히 맛으로 따지면 좀 그렇기 때문에 만약에 맛있게 드시고 싶으면 갈아가지고 꿀을 섞거나 아니면 그냥 꿀에 찍어 먹거나 그렇게 드시면 됩니다. 근데 간간히 먹다 보면 아주 약간 단맛이 남아있는 게 있습니다. 아니 하나 먹을래요? 네, 안 먹는다고 합니다. 네. 그리고 고사리 대사리 꺾자 노래 아시죠? 서양 사람들은 사리야, 넌 왜 사리가 되었니? 너의 고사리는 고생을 많이 해서 나무에서 기어 고사리가 되었구나. 이 사리야. 무슨 소린데? 근데 고사리는 서양에서는 독 있는 식물이라 해가지고 식용 불가 식물로 지정했었는데 사실 서양 사람들은 우리 동양과 달리 고사리 독을 다룰 줄 몰랐죠. 하지만 반면에 우리 아시아 쪽 동양 사람들은 예로부터 고사리 독을 다스릴 수 있었기 때문에 오래전부터 고사리를 식용식물로 이용해 왔습니다. 네. 그게 맛집이었죠. 고사리의 독은 맛있어요. 독이 맛있다고요? 아, 네, 이건 개망초라는 풀인데 그러니까 나물로 무쳐 먹어도 맛있지만 보통 사람들이 도시에서도 이걸 흔히 봐가지고 뭐 먹을 수 없는 풀, 잡초 막 이런 걸 많이 구분하는데 사실 웬만한 야채보다 더 영양소가 높은 야생초입니다. 맛만 볼게요. 좀 매운기가 있고 쌉싸름하면서 확실히 매운기가 좀 있습니다. 자, 이제 이건 산딸기예요. 열매는 없지만 열매는 없지만 일단 산딸기 풀. 산딸기 만질 때도 산딸기를 딸 때도 조심해야 하는 게 가시가 있습니다. 아까 제가 말씀드렸던 아카시아 나무 가시처럼 이것도 잘못 찔기거나 하면 병균이나 이런데 그러니까 감염돼가지고 물질 생길 수 있기 때문에 조심해야 합니다. 그리고 또 보여드리고 싶은 게 나무. 네, 이게 아까 제가 말씀드렸던 나무입니다. 네, 아카시아 나무입니다. 이거는 멍덕딸기라는 거예요. 멍덕딸기. 열매가 열리지 않았지만 사실 그 멍덕딸기 열매는 좀 보기가 힘들어요. 진짜 제가 태어나서 산에 와가지고 멍덕딸기 먹어본 기회가 딱 세 번 있었습니다. 네. 진짜 멍덕딸기는 그러니까 꽃이 피고 그러니까 보통 일반 딸기나 다른 열매들은 꽃이 피고 열매를 맺잖아요. 멍덕딸기는 꽃이 피면 이게 그러니까 수정이 되지 않는 건 자연 수정이 잘 안 되는 건지 바로 그냥 꽃만 떨어지고 열매가 생기지 않는 경우가 허다하기 때문에 산에서 그러니까 재배된 게 아닌 이상 산에서 야생 멍덕딸기 먹을 기회는 아주 희박합니다. 네. 피면 꽃이 지고 피면 꽃지고 피고 지고 피고 지고 예. 넌 나에게 피고 지고 있다면 뭐든지 할 수. 이건 쑥이에요. 쑥이 진짜 다양한 약재 또 나물로도 쓰이는 차로도 쓰이는 진짜
유익한 식물인 거 다들 아실 거예요. 쑥스크레이. 쑥스크레. 그리고 이거는 괭이밥. 괭이밥. 괭이가 좋아한다면. 야생적 편지 백척간두에 서설한 책으로 유명하신 황대건 작가님께서 예전에 그 기관지염이 안 좋으셨을 때 그러니까 옥중에서 이걸 많이 뜯어 드셨다고 해요. 괭이밥의 특징은 좀 시큼한 맛이 강해요. 이것만 먹으면 시큼한 맛이 너무 강해가지고 신맛을 별로 좋아하지 않는 분들은 좀 못 드실 정도이기 때문에 웬만하면 이거 드실 때는 물론 신맛을 안 좋아하시는 분들께서는 아예 안 드시겠지만 다른 나물과 같이 섞어서 먹는 걸 추천합니다. 또 더군다나 그 일단 나물 자체가 한 가지만 그 이렇게 버무려서 먹는 거는 그 부작용을 일으킬 수 있기 때문에 다른 나물들, 그러니까 각종 그 야생초들을 같이 섞어서 데쳐서 먹는 게 제일 부작용이 일어날 확률도 적고 안전합니다. 여기 하늘은 하늘이로다. 땅은 땅이로다. 저희가 지금 내려가고 있습니다. 내려간다. 내려간다. 이 하늘에 점점 내려간다. 나의 피도 내려간다. 왜 그래 자꾸. 너희들도 내려간다. 솔직히 제 식물 그 이야기보다 그 라인님의 노래가 더 재밌는 것 같아요. 이 영상을 라인님이 다 살려주네. 키가 오 메뚜기 큰 건지. 아이 큰 건 줄 알았대요. 이게 무슨 나무냐면 메뚜기. 아니 졸참나무인가? 졸참나무 잎인가? 아무튼 저도 확실히 잘 모르겠네요. 잎이 오므려져가지고 저도 자세히 잘 나의 뿐이야. 누구도 나를 막을 할 순 없어. 빡쳐요. 이거 치자나무 맞나? 치자나무? 치자나무? 아, 치자나무. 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 으아. 가자. 여러분 죄송합니다. 네. 저희들의 슬리스틱 개그가 너무 호소했다. 할 수 있어. 너는 챔피언이 될 수 있어. 치자나무야. 치자나무가 챔피언이 될 수 있다고요? 아무튼 진짜 야 실하다. 이거 혹시 그건가? 그 뭐더라? 아닌가? 여러분 죄송합니다. 제가 식물을 싹 다 아는 게 아니라서 그러니까 제가 설명드리는 게 제가 알고 있는 선에서 또 제가 들은 선에서 그것만 설명드리는 거기 때문에 제가 모든 식물들을 다 알고 있는 게 아닙니다. 네, 그 점 양해 부탁드리고 죄송합니다. 이게 또 산딸기가 있네요. 산딸기. 역시 열매는 없지만 네, 산딸기가 확실합니다. 이거는 단풍마라는 건데 단풍마가 차로도 이용되고 그러니까 일반 그러니까 저희들이 흔히 먹는 마트에서 판매하는 마들보다 더 건강에 좋습니다. 단풍마. 산에 오시면 이렇게 생긴 그러니까 일반 마들과 달리 이파리가 막 이렇게 좀 엑스칼리버. 엑스칼리버 느낌으로 돼 있는 말을 보면 까리하네. 네, 아무튼 단풍마 이게 진짜 차로도 많이 나오는 엑스칼리버. 거예요. 저걸로 어렸을 때 겁놀이 했다가 진짜 오지게 맞았는데. 저걸로 겁놀이 했다고요? 나는 긍정을 대답하자 죽는다 얘가. 아무튼 여러분 일단 저희는 지금 산은 넘어가지고 무슨 여기 대학교인가? 대학교? 아무튼 대학교. 번화가입니다. 네, 번화가입니다. 저희가 다니는 학교는 아니고 여기 고등학교인가 대학교 아무튼 이 산이 학교랑 도시입니다. 네, 학교랑 이어져 있네요. 네, 일단 무슨 학교인지 모르겠는데 일단은 한번 내려가 보겠습니다. 터벅 가야 한다. 가야 돼. 네, 가야 돼. 확실히 네, 오랜만에 오긴 했는데 가야 돼. 가야 되나요? 고등학교는 아니에요. 가야대학교. 네, 꼴통학교. 아무튼 네. 가야 돼.
왈 누구야? 누가 지었어? 어떤 가자. 아 근데 개소리 좀 안 나게 해라. 무섭다. 오늘은 쉬는 날. 오늘은 쉬는 날. 아, 일단 제가 이 영상을 무편집으로 올릴지 편집으로 올릴지는 잘 모르겠지만 아 미쳤나봐. 쟤 왜 저래? 됐다. 귀엽네. 딱 걔는 저 정도 칠 때가 귀엽지. 이야 개소리 좀 안 나게 해라. 아무튼 그러니까 이 영상은 사실 제 정식 영상은 아니고 제 블로그 업로드용 영상인데 유튜브 구독자분들께서 이 영상을 보실지는 모르겠어요. 제가 올릴지도 안 올릴지도 아직 결정되는 게 아니고 그냥 블로그 업로드 영상이기 때문에 무편집으로 올라가더라도 이해해 주시길 바랍니다. 네, 이왕 하는 거 저도 구독해 주시면 감사합니다. 네 라인 채널 구독해 주세요. 네. 구독. 구독을 원해요. 구독을 원해요. 나도 원해요. 구독을 원해요. 구독해줘요. 느티나무가 있습니다. 느티나무 좋아요를 눌러줘. 좋아요를 눌러주면 좋아. 좋아. 띵동댕동 띵동댕 알람 눌러줘. 그쵸. 꼭 그 브이로그 뭔가 아프리카 TV 방송하는 것 같다. 알람 넌 내게 구독을 눌러주면 넌 내게 반할 거야.